জানার দরকার নাই। দেখো, আমি বিয়াত একলা একলা যাইতাম, তে তুমি জামাই কিতার লাগি? তুমি কোন কামর লাগি? হি? এরে, আমার কাম আছে। তোমার লাখান আমি অত অবসর নাই। তোমার লাখান আমার যেবলা যখন মনে কইলো, অনো গিয়া যাইতাম। দেখো, বেশি বাড়াবাড়ি কইরো না কিন্তু আমার লগে, কইলাম। সকাল সকাল তোমার লগে চিল্লাচিল্লি করতে পারতাম না। প্রত্যেক দিন একটা ডিউটি অই গেছে তোমার লগে চিল্লাচিল্লি করা। কিতা সমস্যা তোমার? গলার সাউন্ড লামাই না। কিতা সাউন্ড লামাইতাম? আমি তোমার ডরাই না কিতা? হি? তোমার ঘরো আইছি, তোমার ঘরর বউ, বান্দি নায় যেলা মন চায় অলা ব্যবহার করতায়। তো তুমি ঘরর বউ অই গেছো নাকি জল্লাদ অই গেছো নি? আর আমার লাগি কিতা তুমি উস্তাদ অই গেছো নি? আমি কইছি বিয়াত যাইমু, তুমি আমার লগে যাইবা। শেষ কথা। আমি যাইতাম না, আমার তো টেকা নাই যে গাঙ্গে বাইয়া না, আমার টেকা গাম বাইয়া। আমার টেকা নাই রঙে রঙে খরচ করতাম, অত সাধ লাগছে না তোমার লাখান। ভাবি, ভাবি। কিতা সমস্যা ভাই? কোনো সমস্যা নি? তোমার ভাইর লগে মাতলাম দেখলা না নি? কও তে কিতা সমস্যা? ভাবি, সমস্যা তো আমার নায়। সমস্যা তো অইলো গি তোমাতান, তোমার সমস্যা। প্রত্যেকটা দিন যে প্রত্যেকটা দিন এই ধরনর হাউকসিক আস্তে মাতা যায় না। বাপ রে বাপ, কি যা সলিমুল্লাহ অইছইন দেখো তে, হি? ইলাকে নতুন ই বাড়ি চিল্লাচিল্লি অয়, নতুন মাত কথা অর, হি? আমার যন্ত্রণা বাড়িত থাকতে পারে না, তে তোমার ভাই আনছিলা কেনে বিয়া করি? ও, নিজর ভাইরে কইতে পারতা না, ইগু মার পেটর ভাই, আর আমি তো পরর বেটি, এর লাগি আমারে কইলিতে পারে, ভাবি ইলান কেনে মাতো, ইলা চিল্লাচিল্লি কেনে করো? চিল্লাচিল্লি করতাম না, দেখি রাখতাম, তোমার ভাই আমার কোনো কথা হুনে নি। এ, মুখ কান বন্ধ কর, বেয়াঙ্গাজ লাগে, আমার ভাই বেয়াঙ্গাজ লাগে রে। মাত হুনতে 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 আমার ভাইর মগজ একবার খাট্টাস অই গেছে, মগজ পানি করি ফালাই দিরে। তুই কিতা লাগাইছস আর কও চাই? গরম যাইতাম গি তোমার বাড়ি থাকি? যাইতাম গি? তুমি চাইলে তো আমি যাইতাম গি? শান্তি অইছে ভাই তুমি? ও আল্লাহ, কিতা লাগি যে কোন পাপ করছিলাম, গা তোর বংশ তোমার কোনো দরকার নাই ভাই, থাকলে কও আর নাইলে আমারে মাততে দাও। কও তে, কোনো দরকার নি? আল্লাহর বাদে মুখখানটা বন্ধ করো ভাবি। প্রত্যেকটা দিন তোমার খেচখেচি খেচখেচিয়ে ঘুমটা ভাঙ্গে। ই কোন ধরনর একটা জিও? সকালর সময় মানুষ আল্লাহ বিল্লাহর নাম লইয়া কামে কাজে যায়। সারাদিনে ভাই বারোইয়া যিতা ইয়া লাগাইলা তুমি, ইতা করো কেনে? একটু সুন্দর করি আস্তে ধীরে মাতা যায় না? হে? কিতা? আমি নাচরাম? ও, তুমি পাররায় না, হি? আর এখন ছোট ভাইয়েরও দেখি মুখ বাড়ি গেছে। ভাবির লগে কিলা মাততো, ইতাও চিনো না, আল্লাহ, তুই ভাবি আমার লগে না। ও ভাই যাও। আমার লগে না। এটা তুমি খালি আমরা দুই জামাই কেন মাতলায়? মাই হবে যখন। এই জাগাত আয়। কিতা জাগাত আয়? কিতা জাগাত আয়? তুমি কইছি মাততায় না, তোমার মুখ বন্ধ রাখতায়। আমার কিন্তু মাথাত রক্ত উঠি যায়। কল্লা ফাড়িমু, কল্লা ফাড়িমু। তুমি মুখ বন্ধ রাখো। ভাবি, আপনে মাতো। মাতো রে গো, বইন, যা মাততে পারো, মাতো। মাততাম না, দেখা না, তোর না আমার লগে। এই! তোমরা লাগান না। তুই কই গেছলে? ভাই, আমি তো আসমতের বাড়ি। কিতা লাগি আসমতের বাড়ি যিতে তুই? বুঝলাম না। বাদ দিব, ওরা শালি আসমতের বাড়ি কিতা লাগি যিতে? আমি বুঝলাম না। তাই লগে চিল্লাচিল্লি কেনে কররা বেটা? আমার বইনর লগে কররাম। ভাই, বাপ রে বাবা, আমার বইনর লগে কিতা মাততাম না নি? এক বিপদ, এক বিপদ। দেখরায় নি, তোমার ভাইর অবস্থা, ভাবির লগে পারে না। এখন বইনর লগে চুপ থাকি। এই ভাই, আসমতের বাড়ি কিতা? খালি বইন অইছত নাইলে তাবড়া মারি যিতা গালত দাঁত ফালাইলে সবটি। মাতি না, ওরে যেতা মন ধরো, তা লাগাইছো, ওইখানে বাড়ি। ওইসে মাতিস না। এটা কোন, কোন না? ওইসে। দেখ, তুই মিজাজ নষ্ট করিস, সব কটি বুঝছস নি? যাইতা মাছ নাই, আমার বাইরে তুই কুফা লাগাই দিছস, বুঝছস? তুই মাথাটা নষ্ট করি ফালাই দিছস। তোমার ঘরে আমি থাকতাম না, তোমার ভাই আমার মাথা লাগাই দিছে। ভাবি, ভাবি, মাথা মারি একটা ভাবি, আমি কত বড় খারাপ, বড় খারাপ। ভাবি। এই, এই, আমার ভাই খারাপ, খারাপ, খারাপ হইস না। বইন, আমি শাশুড়ি আছি। আমি তোমার এখানে গেলে, কাম করছে? তোমার গেলেই পারতাম না। তোমরার কারণে আমি জীবনে বিয়া করতাম না, জানিয়া রাখিও। তোমার বিয়া হইলো, বিয়া না করলে আমার বিয়া হইলো। আই, মোটা মাগিলা। ওই যে বাবা, যাও, যাও, ওটা করে। তুমি কম না, নাচরায়, লোকে নাচরায়। কিতা করতা রে ভাই, ভাই, কিতা করতা আমি তো? এই। যাও কি বা? তুমি মাইর খাইবা, আমারও মাইর খাইবা। তেরা লাগি রে ভাই, করে লাগি। বেতন কি গো, ভাবি? দেখবো তাই বাবা, তুমি তো আসো। আজকে, আজকে কোনো ভাত খাইও। আমি যদি চুলাত আগুন লাগাইছি, তে আমার নামও সীমা না। দেখো, আজকে কোনো কে খাইতায় না, উপাস মরবা সবটি। আমারে ঠক পাইবো না নি? ওরে বাবা, গেছি তো, আমি তো গেছি, ইখান অস্বীকার কররাম নি, কিন্তু একটু যাচাই বাছাই করি আইতা আনা লাগে না নি? ও যে বেটি এমন এক বেজাত কুজাত বেটি এগু লইয়া আইলা বাড়ির মাঝে, হ্যাঁ? না বাড়ির সামনে দি আটা যায়, না বন্ধু বান্ধব এগু লইয়া আওয়া যাওয়া যায়, হ্যাঁ? আমি ওবাদি যাওয়ার রাস্তা বাদাই ওবাদি। বাড়ির রাস্তা রাস্তা ভুলি গেছি এখন। বুঝছি, তাইন একটু ঝগড়াটে। তাইনর অতা দেখিয়াও তো ছোট ভাই হিসাবে বিয়া করতে চাইরা না। কিলা করবা তে, হ্যাঁ? বেটায় মনে মনে চিন্তা করবা, যদি আমি আমার বউ আছে, আমার বউর লগে মনে করলা বেজাল করা লাগবে। না রে বাবা, বিয়া দরকার নাই। আচ্ছা হুনো, তুমার ইতা মাত মাতার দরকার নাই। আমার ভাইয়াইন্তে তারা বাড়িত ঝগড়া করের, তুমার ইতা মাথা খাওয়ানির দরকার নাই। বালা গো, তুমার যে মুখ ফুটিছে দেখরাম, ঠিক আছে। আমি মইনুদ্দিনও আইজ থাকি মুখ তালা মারলাম। আইজ থাকি আর হউর বাড়ির কুনু মাত মাততাম নায়। ও তালা দিলাম মুখো। অইছে, তুমার মুখ তালা মারলেও কিতা আর না মারলেও কিতা? ওই, ওই, কেন তো তুমি কইবায়, ঘাট পার অই গেছো তো। ভাইয়াইন্তর কান্দো থাকি লামি গেছো, এখন তো মইনুদ্দিনর কান্দো আইয়া উঠি গেছো, ঘাট পার অই গেছো। ঘাট পার অইছি মানে? ঘাট পার অইছি আবার কিতা? আমি কিতা কইরাম বাংলায় বুঝি না। মানে আমার গলাত আইছো এখন, এখন তো তুমি তুমার ভাইয়াইন্তর ইয়ে করবায়, সুনাম করবায়। আমার ভাইয়াইন্তে যেলান বিয়া করি আনছে, তুমিও অলান বিয়া করি আনছো। ইখানো ঘাট পার অওয়ার কিতা অইলো? আমি তো আর খেসখেসি সারাদিন করি না, একটা বার তো সারা জীবনর মাঝে করলাম না। তুমি আইজ 2 বছর, 3 বছর অইলা ইটা। আমি করি নি খেটখেটি? না করো না। আমার মাথাত যে চুলা লাখান ভাত রান্ধিয়া খাও, ইখান মানষে জানে না। তুমি আসলে তুমিই বেশি কেটকেটি করো আর কও আমি কেটকেটি করি। আমি তো কেটকেটি করার ফুরি না, বুঝছো? তোমরার পূর্বপুরুষ কিতা অলা আছিল? হ্যাঁ? ওই যে বেটিন্তর লগে যে খালি যে খেট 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 করে যে বেটায়। তোমার মাথাটা পুড়াই গেছে। মাথা আমার যাইবো না নি, মাথা আমার যাইবো। বালা মাত তো তোমার ভিতরে দিয়া হামায় না। বালা মাত হজম অয় না তোমার। তোমার ওটা বাদ মাত হুনতে হুনতে তোমার একেবারে রুচি নষ্ট অই গেছে। যদি থাকতো, তে। কিতা হলো ছোট ভাইসাব? ফুটবল খেলাইরাম মাঠো। আমি তো দেখলাম মোবাইলো ফোন দি দেখা। দেখরায় তে আর কইরায় নি কিতা করলাম? আচ্ছা, ভাবির লাগি ইতা মায়া লাগে না তোমার? মায়া লাগে না? ওই যে সারাটা দিন ভাবি ঘুম থাকি উঠিয়া ঘরো সব কাম করে, একটা কাম করারও কেউ নাই। কিতা করতে? কিতা করতে জানো না নি? কিতা করতাম কও? ভাবিরে কাম করাইতে করাইতে না নি, ভাবির তো নাই মজাই লিবায়। বাদে দেখবায়, ভাবি আর লড়তে চড়তে পাররাম না, এরপরে মনে বিয়াখান করবায় না কিতা? বিয়া করতায় না নি? ভাবি, বিয়া করতাম নি না করতাম না? তুমি কইছো বিয়া করতাম নি? বিয়া করতায় না নি বা? বিয়া করিয়া বউর লগে, ওই, ওই, বিয়া করিয়া জামাইর লগে যুদ্ধ করতাম। সকালে ঘুম থাকি উঠিয়া তোমার যুদ্ধ, দুইজনর যুদ্ধ দেখি। বুঝছো নি? আমি ইলা যুদ্ধ করতাম পারতাম না এখন। মাফ চাইরাম। যুদ্ধর মাঝেও মায়া আছে, ভালোবাসা আছে। কাম নাই। ই যুদ্ধ করিয়া মায়া ভালোবাসা যুদ্ধ করবার কাম নাই। যেলা আছি অলাউ আছি, ভালা আছি। তোমার কিতা কাম করা লাগে আমারে কইও, আমি করিয়া দিমু নে। হুনছো নি? তাইরে কুন্তা কই না, তাই পড়ালেখার সমস্যা আইবো। তোমারে কিচ্ছু কই না, তুমি বেটা মানুষ, তুমি কিতা করতায়? তুমি ঘরর কামর লাগি জন্ম লইছো নি, না কিতা বাইরের কামর লাগি? বেটাইন্তে ঘরর কাম করে নি? ওই যে অত সুন্দর মাতরায়। কই ভাইসাবর লগে তোলা যে সবসময় মাতরায়, তাই এটা ভরসা পাইলাম মানে। বাপ রে বাপ। একবারে হানি দেওয়া লাগি যাও। আর অত জোরে তোমার ভাইসাবে আমার কুনু কথা হুনইন না, এর লাগি তোমার ভাইসাবর লগে আমার বনে না। কিন্তু তুমি এমন একটা বউ আনবায় যাতে তোমার কথা হুনে, তুমি তোমার বউর কথা হুনো। একজন আরেকজনর কথা হুনলে সংসারো বেজার লাগে না। বেজার লাগে ওই সময় যেবলা কেউ কেউর কথা হুনে না। মাফ চাইরাম, ভাবি মাফ চাইরাম। দয়া করি রিকোয়েস্টটা আর করবা না। ওই, ওই, ভাবিরে তো আনছো কামর বেটি, ভাবিয়ে খাটিয়া খাওয়াইবা তোমারে সারা জীবন, তোমার কাপড় ধইয়া দিতাম, তোমারে খাওয়াইতাম, রাত্রে 2টার সময় আইলে ভাবিয়ে উঠিয়া ভাত দেওয়া লাগে। বউ অইলে তো আর আমার ইখান করা লাগলো না অনে। বুঝলাম না কিচ্ছু। ভাবির বায় ইলা চাও কিতার লাগি? ভাবিয়ে বালা কথা কইরা। বিয়া যদি না করো, আর বয়স থাকতে বিয়া না করিয়া বাদে বাচ্চা কাচ্চা মানুষ করবায় কিলা? বাচ্চা কাচ্চা অইবো, ইতারে মানুষ করা লাগবো নি, ইতার একটা ভবিষ্যৎ নিজে কুনু মতে মানুষ অই যাই, নিজে মানুষ অইয়া অলা কুনু মতে চলি যাই। বউ আনতাম আর অনো দরবার করতাম আর তিন গাঁও হুনাইতাম আর মানষে আসতো। বুঝলাম না কিচ্ছু, তো তুমি বিয়া না করতায় না নি? করতাম না তো। কেনে রে ভাই, ই কিতা কস? এক কথাই ডেইলি কস। ডেইলিউ এক গান গাস, ডেইলিউ এক কথা, এক মাত ছাড়া আর মাত নাই। বিয়া তো আইজ করলে করতে, কাইল করলেও করতে। কিতা অইছে কও চাই ভাইরে, কুনু অসুবিধা নাই। তুমি তো করছো। ও। করছো না নি? করছি, আলহামদুলিল্লাহ। দেখলাম। দেখছি বিয়া যে করছো, কত সুখে আছো, ভালা আছো। এই, তুমি তো, তোমার যেলা ভাইসাব শরীলো শক্তি আছে, মুখো জোর আছে, আমার ইলা শরীলো শক্তি নাই, মুখো জোর নাই। তোমার তো দুইজনে যখন মাতো, সিধা আমরার দেহে কাঁপে সিধা। দূর অইতা, জামাই বউর মাত থাকবো, কোনে মিঠা, কোনে টেঙ্গা, কোনে সুখ, কোনে দুখ, অলা তো থাকবো। ভাইসাব, তোমার টেঙ্গা, মিঠা, সুখ, দুখ, তুমি আসলে তোমার ভাই মাখাল, তোমার ভাই আস্তা একটা মাখাল। যদি মাখাল না অইতো, ই কথা কয় না। জামাই বউয়ে কিতা মাইর করবো না নি? জামাই বউয়ে মাইর না করলে অইবো নি? ইতা তো সংসার, সব সংসারর মাইর অয়। ভাবি, আমার সাফ কথা, বিয়া করতাম না। ইটা আমার শেষ সিদ্ধান্ত। বিয়াও করতাম নায়, বউর মুখবাজিও হুনতাম নায়, বউর লগে মুখবাজিও করতামও নায়। সুজা মাত। ইয়া মাবুদ, তোমার ভাই কিতা পাগল অই গেছে নি? মাথা উতা গেছে গি মনে অয় তানর। কইন বিয়া করতা না। ই বিয়া করতে না কেনে রে ভাই? বিয়া না করলে মানষে কিতা কইবো, কও চাই? ইয়া মাবুদ, মানষে কিতা কইবো? মানষে কইবো তানর মাঝে শারীরিক সমস্যা। শেষে মান সম্মান লইয়া নু টানাটানি অইবো। ভাই, বিয়াটা করিলাও, সোনা ভাই নু। মানষে কইলে আমারে কইবো, তোমার তান সমস্যা কিতা? ও, হুনলায় নি? আমার যদি সমস্যা না অয়, তে তোমার তান সমস্যা অওয়ার কথা নায়। ও ভাই, মানষে কিতা কইবো আর মানষে যেবলা নানি তোমারে লইয়া উল্টা পাল্টা কথা কইবো, এই সময় কিতা তোমার মনো শান্তি থাকবো? তুমি বাসাত আইবায়, বাড়িত আইবায়, বাড়িত আইয়া কিতা করবায়? মন খারাপ করি বই থাকবায়। না দিনে শান্তি পাইবায়, না রাত্রে শান্তি পাইবায়, সব বায় অশান্তি পাইবায়। ভাই, ভাই, ভাবির কথা হুনো, বিয়াটা করো রে বা। কুনু মাত নাই। ভাইয়ে কইন্যা দেখরাম, মত ঠিক করো। অয়, অয়, এরে, বিয়াত রাজি না অইলে জুরে বিয়া দিলে, বিয়া করাই। রাজি অওয়া লাগবো, ভাইয়ে কইন্যা দেখরাম। আমি যাইরাম গিয়া। ও নাকি ফুতির গলা বিয়া, একবারে বাইরে। ভাবির কথাটা রাখিলাও, ভাই নু বালা। সম্ভব না রে ভাবি। কানো না মাত নাই, মাত মাতিও না। ইয়া আল্লাহ, ও ভাই, বিয়াটা করলে তো বালা রে বা, আমারও শান্তি। এই, অত দেরি করছ নে স্কুলে যাইতে? ও ভাই, ভাই ভাবি যেতা কইরা তুমি রাজি অই যাও বাবা। আরে বাপ রে বাপ, ও ভাই, ভাই ভাবে যেতা কইরা তুমি রাজি অই যাও রে বা। তুমি দেখরায় নি, ভাই কিলা আরামে আছইন, হ্যাঁ? দেখি, তোর ভাইর কথা মাতিস না, তোর ভাইরে কিলা বিয়া করানি লাগে, ইটা চিন্তা আমি আর তোর ভাইয়ে করমু, যা স্কুলে যা। আচ্ছা, আমি যাইরাম কি? আই, তাড়াতাড়ি আইস। আচ্ছা ভাই, আমি যাইরাম কি? ও ভাই, সোনা ভাই না, বিয়াখান করিলাও রে বা। এরে, ও ভাই চাও। ভাবির কথা হুনতায় না নি বা, ঘরো সারা কাম পড়ি রইছে, করতাম ইগুন আবার গিয়া। তোমার ভাই আর আমি বালা একটা ফুড়ি আনমুনে গিয়া। বালা বাদ, ইটা তো পরের কথা, কিন্তু বিয়া যদিও করি, আমার একটা শর্ত আছে। বিয়া করলে শর্ত? তোমার একটা নায়, 100 শর্ত আমরা মানমু। কও, কিতা শর্ত? 100টা নায়, আপাতত একটাউ মানো। আচ্ছা, একটা কিতা? বিয়া করলে আমি বুবা মেয়ে বিয়া করমু। কিতা? বুবা। অনলাইন পাগলর মাত। বুবা ফুড়ি বিয়া করি কিতা অইবো? কেনে? না মাততে পারবো না কিছু। ও মাততো না তো। আমি তো চাই ভাবি মাততো না। কারণ আমি যুদ্ধ করতাম পারতাম না তো ভাইর লাখান। ভাইর লাখান আমি যুদ্ধ করতাম পারতাম না। আচ্ছা, ঠিক আছে। তুমি রাজি তো? বুবা ফুড়ি বিয়া করবা। তে আমার লগে কাম করবো কে? আমার কামো সাহায্য, আমি কাম করতাম। ইগু তো মানসিক প্রতিবন্ধী নায়। ইগু তো বাক শক্তিহীন থাকবো। হয়তো কথা কইতে পারতো নায়। কিন্তু শরীর লুলা লেংড়া থাকতো নায়, বুঝছো নি? পস্তাইও না। কেন পস্তাইবার কিছু নাই। বুবা ফুড়ি বিয়া করি শান্তিতে, শান্তিতে থাকতাম পারবো। কিন্তু কিছু মাততে পারতো না। মাততো না। আউ, আউ, অতাউ করতো। ও ইশারা ইঙ্গিতে আমরাও বুঝমু আস্তে আস্তে, তাইও বুঝাইবো আমরারে, আমরা তাইরে বুঝাইমু। কেনে তাই একটা বুবা মেয়ে কিতা বাপর বাড়ি কিতা ছোট থাকি বড় অইছে না? আবার বাড়িত গিয়া হুনতাম তুমি আমার মতো, তোমার মতো একটা হালি থাকতে সময় আমি খুশির খবর বাড়িত গিয়া হুনতাম নি? কইলা একবার অনো কিতা, কিতা ব্যাপার? আমি, বড় ভাই আর ভাবি যেলা ধরছি, মনে হয় ভাই এবার বিয়া করিলিবা। আরে বাপ রে বাপ, সোনার চান্দে তাইলে অবশেষে মত দিলাইছে বিয়া করিলিতা। অত খুশির কুন্তা না, মত দিছইন না, তবে দিলাইবা। আচ্ছা ঠিক আছে, খুশির খবরটা দেওয়ার লাগি তোমারে ধন্যবাদ। তোমার মনে হয় লেট অই যার স্কুলে, যাওগি। জি আচ্ছা, দুলাভাই, দিলাম। এই, হুনি যাও। স্কুল ছুটি অওয়ার পরে ডাইনে না বাউয়ে, কুনু বায় চাওয়াচাওয়ি করবায় না। মনো রাখিও তুমি মইনুদ্দিনর হালি। ঠিক আছে? জি আচ্ছা, দুলাভাই। যাও, যাও, যাও। আর কুনু কেউ কিচ্ছু কইলে খালি আমারে খবরটা কইবায়। জি আচ্ছা, দুলাভাই। বিয়া লাগাইলা সিধা। আই। ও বেটা, পুতরা বেটা, হুনো রে বাবা, মনোযোগ দিয়া এখান কথা হুনো। আমার ফুরি কুতা বুবা, তুমি তাইন রে বাবা জানিয়া হুনিয়া নিরায়, বৌমা বড়লোক অইতো গো মাই, ও বউ ও জিয়ারিও, অখন জানিয়া হুনিয়া নিরায় রে বাবা, আমার ফুরি কুতা বুবা। চাইও রে বাবা, আমার ফুরি কুতা যেন দুঃখ কষ্ট পায় না, বুঝছো নি? জি না। কিতা কই? আমরা তো জানিয়া হুনিয়া নিরাম, দেখিয়াও নিরাম। বুবা তো ইটা আমরা দেখরাম, আমরা কওয়া লাগবো না। আর আপনে ইটা লইয়া চিন্তা করেন না যান। ইনশাআল্লাহ, সেবার মায়া কুনু ত্রুটি অইতো না। তালই সাব, আপনে ইটা লইয়া কুনু চিন্তা করবা না। আমরা জানিয়া হুনিয়া তো আমরা আমার দেওরর লাগি বুবা বউ নিরাম। ও, দেখো, বাদে আবার বাড়িত গিয়া কুটকুটাইবা, কইবা পছন্দ অইছে না, এন অইছে না, তেন অইছে না। দেখো তুমি। ভাবি, বুঝলাম না, ই কিতা? ইগু বুবার ভাষা, তুমি বুঝতায়, আস্তে আস্তে বুঝবা, বুঝছো নি? এখন কও, পছন্দ অইছে নি? পছন্দ অইছে নি? মাশাআল্লাহ, না? আমি কইলে তো আবার সমস্যা। ভাইসাব, এরকম মাথা একবারটা। হাসান, আলহামদুলিল্লাহ। এরে, তোমার ভাইর পছন্দ অইছে? পছন্দর কিতা আছে? ইনো তো পছন্দ তার আগরও আছে। বুবা বউ হুনিয়া তো হে আগেও আইতো আছিল না, আমরা তো জুরে আনছি। হে তো তা রাজি অইয়া কয় যে বুবা বেটি বিয়া করতো। বুঝছো নি তালই সাব? ওই পুতরা, তে ইলা যদি অয় তে তো ঠিক আছে। আমরা তারিখ যেটা করছি ওটাও জাগাত থাকি যাউক। জি আচ্ছা, জি আচ্ছা, আলহামদুলিল্লাহ। আপনার মতে আমার মত। তে যে তারিখ আমরা করছি ওটাও থাকি যাউক। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এরে, আমরা বাড়ি যাইবায়গি? আর 2 দিন আছে। আমরা বাড়িত যাইবা? আর 2 দিন আছে তোমার। ভাবি, ইটা আস্তে আস্তে বুঝবা নে, তাই তো বুঝবা না। আচ্ছা আব্বা, কইলাম তারিখটা একটু লম্বা করা যায় না নি? কত কাজ কাম রইছে। এই, মুরব্বিয়ান না, না, বাবার উপরে দি মাতইন নি, বাবার উপরে দি মাততো না। আচ্ছা। তালই সাব, যাই গিয়া, আল্লাহর হাওলা, দোয়া করবা। আল্লাহর হাওলা, আল্লাহর হাওলা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। এ, ওগুরে লইয়া ঘরো যা রে। হ্যাঁ? আমার একবার ধরলো, গলাত ধরলো, আমি যে তারার কিতা ইখান একবার ধরলো রে, হ্যাঁ? ওই, হন্দিক রে কত দাম দিতাম, হ্যাঁ? পায়ে 10 হাত দূরে যাতে থেকে সালাম দিতাম, আর দিমুনি সালাম, আর হউর বাড়ি আইজ থাকি শেষ। হায় রে হায় রে, কি কাম করছে, কি কাম করছে তারা, কই? আর খুব দাম সম্মান হকলতা আইজ থাকি শেষ, হকলতা আইজ থাকি শেষ। কিতা অইছে? চিল্লাচিল্লি করো কেনে? কিতা অইছে তুমি কুনতা জানো না? না। এই, কুনতা জানো না? আমারে তারা গনাত ধরে তোমার বাপর বাড়িত আয়, হ্যাঁ? তোমার গনাত ধরতো না মানে? কিতা অইছে কওছাইন? তারা বিয়া শাদি যে সবতা ঠিক করছে, মিস জনাবা, কেন তোমার জানা নাই নি? হ্যাঁ? বুঝলাম না। কার বিয়া? কিতার বিয়া? ওগো মিসেস জনাবা, মইনুদ্দিনর মিসেস, বুঝছো নি? তোমার ভাই তেরা মিয়ার বিয়া ঠিক। তারা কইনা উইনা সবতা দেখিলিছে, সবতার দিন তারিখ সবতা ঠিক করিলিছে। একটা বারও কইলো, কইলো নি একটা বার আমারে, আমি যে তারার বনি জামাই, কইছে? কইছইন না তে কিতা অইছে? দেখা দেখি অইছে, বিয়া ঠিক অইছে, তোমারে তো এমনেও কইবা। কিতা? কইবা না নি, আমি কইবার মতো মেহমান নি আমি তারার বাড়ির? আমি অইলাম কি দামান কুটুম, আগে আমার লগে পরামর্শ করতা, পয় পরামর্শ করতা, ছুটো অইলাম করি কিতা অইলাম, কিতা তারা গনাত নাই নি, গনাত নাই নি, বালি খালি কইও যে বিয়া দিতা, ঠেং ভাঙ্গিয়া ঘরো বইয়া থাকি। অত রাগ করো কেনে? তুমি দেখো, তারা তোমারে কইবা। আমি আরে কওয়াত না তো, আমারে দাম দিলো নি, তারা আমারে না কইয়া গিয়া বিয়া ঠিক করছে। আমারে আজকে রাস্তার মানষে কয়, "কিতা বা তোমার হাত দিওর, মোহাম্মদিকর বিয়া ঠিক অইছে, তুমি জানো না?" ভাইসাব তো এমনেও বিয়া করতে রাজি অইরা না। মনে হয় তাড়াহুড়া করি ঠিক করছে, আর তোমারে ছাড়া কুনু বিয়া করি ফোন এখন তো ফোন ইগুন কিতার লাগি? 1 সেকেন্ডর ভিতরে হকলতা আয়, হকলতা যায়। বুঝছো নি? ভাইয়াইন্তর পক্ষ লইয়া টুটো উঠিও না, ভাইয়াইন্তর। একটু অপেক্ষা করি দেখো না কেনে। আমি অপেক্ষা কিতা করতাম? বুঝলাম না, অপেক্ষা কেনে করতাম? আমারে আগে কইতো না কেনে তারা? তারা আমারে আগে কইতো না? সবতাত রাগ করতে নাই, আগে ব্যাপারটা বুঝো যে কিতা অইছে। তোমারে সুজা সাজা কইলাম, পুরো খারাপ করি দিয়া খালি চেহারা। তোমারে সুজা সাজা কইলাম, ও বিয়ার দাওয়াত আইবো, ও অন থাকি রাস্তা থাকি বিদায় দিবায়, রাস্তা থাকি বিদায় দিবায়, ঘরো বুলেও হামাইতে দিবায় না, নাইলে তোমারে কিতা করমু আর তোমার ভাইয়াইন্তরে কিতা করমু কইয়া দিলাম। আরো খবর জানো নি তুমি? আরো খবর না, কইনা কিতা জানো নি? বুবা, বুবা বেটি তার লগে রইছে, বুবা বেটি লইয়া আইরা। মান সম্মান আর থাকলো না গো, থাকলো না আমার মান সম্মান খান। বুবা বেটি? ওই। ইগু কিতা বানাইছো? চা না শরবত? লবণ দি গাড়ি ফালাই দিছো। হ্যাঁ? কিলা খাইতাম? লগে খাইতাম নায়। চউখ বড় করো মানে খাইতাম নায় কইছি। ভালা অইছে না, ভাবিয়ে দিবানে, আমারে ভাবিয়ে দিবানে। আমি কিতা বুঝি, আর তুমি কিতা বুঝো? আমি কইছি খাইতাম নায়। চা আমি এখন খাইতাম নায়। খাইতাম নায়। চা বেশি, বেশি মজা অই গেছে, লাগি খাইতাম নায়, বুঝছো? ও বাপ রে বাপ, চা বানাইছো বাদ, খাইতাম নায় কইছি, আবার দেখা যায় উস্তামি করি রাগও করো। রাগুক তো সব তো বুঝো। আমারে তুমি কুদাইরায় নি? কুদাইরায় নি আমারে? আমি চা খাইতাম নায়। ইয়ো করিও, আমি বারোইয়া যাইমু কিনা নি? তুমি সময় মতো খাইও, ভাত খাইও। সময় মতো ভাত খাইও, বুঝছো নি? ভাত, ভাত, ভাত। সময় মতো খাইও। কুনু সমস্যা অইলে ভাবিরে, ভাবিরে কইও, আমারে কইও, বড় ভাই যাবা আছইন, আমার বইন, বইন লিমা আছে, তারে কইও কুনু সমস্যা যদি অয়, বুঝছো নি? বুঝছে না। বুঝাইবার লাগি মানুষ এগু আনতাম অইবো নি? তুমারে বুঝাইবার লাগি অলা অলা কইয়া, অলা অলা কইয়া, অলা অলা কইয়া বুঝাইতো মানুষ এগু আনা লাগবো নি? ইয়া রব্বুল আলামিন, জীবনটারে হেরা করি ফালাই দিবো। দুইটা দিন এখনো অইছে না। তুমি ভাত খাইছো নি? তুমি ভাত খাইছো নি? তোর মাথা কইরাম, তোর মাথা, তোর মাথা আর আমার কল্লা কইরাম। নিজর পায়ে নিজর পানিত ছেদ মারছি, বুঝছো তুই? আর ও ছেদ আইয়া পড়ছে যত, আমার আটুত পড়ছে। আমি খাইতাম, ভাত খাইতাম, বুঝছো নি? আমারে কিচ্ছু কও, ভাত লউগি যাও, চা খাওয়া শেষ অই গেছে, যাও ঘরো যাওগি। হ্যাঁ? বাপর বাড়ি নাই, ঘরো, ঘরো, ঘর হান্তে যাওগি দেখো, ঘর হান্তে যাওগি, ঘর হান্তে যাওগি। ইয়া মাবুদ, আমারে পাগল করি বানাই, সাথে আল্লাহ মাবুদ। ভাবি, মনে হয় এবার একটা বড় ভুল করি দিলাম। কিতা ভুল করি দিছো? সারাটা রাইত আমি এখান কই, তাই আর ওখান কই। তাই কিতা কয় আমি এক জরা কিছু বুঝি না। আমি কিতা কই তাইরে আমি বুঝাইতাম পারি না। ও ভাবি, সারাটা জীবন কিতা আমার ভালা জীবন? ভাইরে, ইখান তো আর আমি জানি না, ইখান আমি কইতেও পারতাম না। তুমি কইছো তুমার মাতরা বউ লাগতো না, বুবা বউ লাগবো। অখন তুমার বুবা বউ আইনা দিছি, বিয়া করছো, তুমার পছন্দ করছো, আমরা খালি তুমার পছন্দর রায় দিছি। ও ভাবি, বুবায় বুবায় তো বাইল আছে রে। ইগু তো একবারে বেবাইল। আমি কইরাম ভাত, আমি দেখাইরাম ভাত। যেছা খানায় তুই বুঝবো। পেট দেখাইরাম, খাইতাম যাও। কয়, কইলাম, ঘরো যাও। কয়, মানে বাপর বাড়িত দেখা দিই। ওই, ওই, তুমারে তো আল্লায় জবান খান দিলাইছইন, বড়বড়াইয়া কইলিরায়, বুঝিলাইরায়, কানে হুনিলাইরায়, হকলতা কইলিরায়। বুবা মাইনষে কিতা ইতা বুঝে নি? তারারে বুঝাইতে সময় লাগে। অখন আনছো যে জাগাত, তখন তো খাইতে অইবো, কিচ্ছু করার নাই। ইগু তো কানে হুনে না মনে হয়। ইশারাও বুঝে না। মাতে তাই তো কানে হুনে না, তুমি জানো না নি? আমার টাকাটা আমি করলাম রে বাবু। তে তাই বুঝতো কিলা? তুমি ইশারা আশারায় তাইরে বুঝাইও। আর নাইলে অইতো না, আত দিয়া আর হুনো। তে চউখো কিতা টাটা পড়ছে নি? চিনি কইয়া লবণ দিলাইছে। ও চা যে বানাইছে, খাইয়া দেখো। তিতা। মনে হয় খাইছে না, বুঝছে না। পাকঘরো তো চিনি আর লবণ এক লগে লাগাই নি, মানে। আচ্ছা, আমি ইতা হিকাইমুনে আস্তে ধীরে। অখন কিতা করতায়? সংসার তো আমি করতাম রে গো বইনা, তুমি কিতা? আচ্ছা। বুঝো, অখন ঠেলা কারে কপালো যেখান অইবার অইবো। লিমা? এ বইন, তোর মন খারাপ কেনে গো বইন? কেউ কিচ্ছু কইছে নি তোরে? আচ্ছা, ভাইরে ক চাই। ভাইসাব, নতুন ভাবিয়ে কিতা মাতইন, কুন্তাও বুঝি না। আর তাইন আমারে কিতা বুঝাইন, আমি তো বুঝি না, আমিও তানরে কুন্তা বুঝাইতাম পারি না। ওহো, ইতা চিন্তা তুমি করতায় কেনে গো বইন, কও চাই? ইতা চিন্তা করার তুমার দরকার আছে নি? আমি চিন্তা করার নি, না তুমার ভাবি চিন্তা করে, না হে নিজে চিন্তা করে? ইতা চিন্তার দরকার নাই তো, যে আনছে হে বুঝবো নে। তুমি অত চিন্তা করিয়া মাথা নষ্ট কররায় কেনে, কও চাই? আর ই ফেসবুকে বা টু পাইছো না নি, বুঝা যার যেমন তুমি কত মন বেজার, কে কিতা না জানি কইছে তুমারে। ভাইর নু আরো কষ্ট লাগিছে তুমার ইলা বেজার দেখিয়া। ভাই, ভাইরে কত শখ করিয়া বিয়া দিছি, কই নয়া ভাবির লগে খেলমু, আসমু, আর এদিকে সব উল্টা। ওহো, আচ্ছা না, ঠিক আছে তুমার কথা, মন খারাপ অওয়ার কথা, কিন্তু দেখো, যার মন খারাপ অওয়ার কথা গো বইনাইনি, এ যাইছে গিয়া বাইছে আনছে, কিন্তু তুমার মন খারাপ অওয়ার দরকার কিতা? আচ্ছা ভাইসাব, আপনে যাউক্কা গি, টাইম অই গেছে আপনার। ও, টাইম অই গেছে, ভাই যাইমু গি, হুনো। তুমি আসতো, খেলতো, সময় টাইম পাস করতো না নি। তুমার বড় ভাবির গেছে যাইও। তুমার বড় ভাবির লগে গিয়া বইয়া গপ করিও, সমস্যা নাই। দেখো, তেরা বিয়া করার পর তো না নি, তুমার বড় ভাবির মুখও কিন্তু বন্ধ অই গেছে। আমরা কিন্তু চিন্তা করার কিচ্ছু দরকার নাই। দেখো, আমরা কিন্তু সবর মাথা তুমি একটু যে কেনে ই বুবা বউ বিয়া করিয়া আনে। কিচ্ছু করার নাই কিন্তু। হে তার নিজর ইচ্ছা তো বিয়া করিয়া আনে, বুঝছো? আচ্ছা, তুমি মন খারাপ করিও না, তুমার কিচ্ছু লাগবো নি গো বইন? জি না ভাইসাব। তুমার দেখো পড়তে অসুবিধা অইতো না, খাইতে অসুবিধা অইতো না, থাকতে অসুবিধা অইতো না। তুমার কুনু অসুবিধা অয় ভাইরে কইও, বুঝছো নি? আচ্ছা ভাই, যাইরাম গি? আল্লাহ খাবার। ছোট ভাইসাব। কিতা রে বইন? কুনু সমস্যা নি? জি না ভাইসাব। কিতা অইছে কও? ভাইসাব, তুমি ই কামটা কিতা করছো? আমি কাম কিতা করছি? মানে কিতার কাম রে বইন? ওই যে যারে বিয়া করিয়া আনছো। ও, তোর ছোট ভাবির কথা কইলি? জি ভাইসাব। কেনে, কিতা অইছে? তানর কুনু মাত আমি বুঝি না, বা আমারও কুনু মাত তাইন বুঝইন না, তানর কুনটাও আমি বুঝতাম পারি না। ও, ও বইন, আমি তো তান জামাই, আমি নিজেও তান কুনু মাত বুঝি না। এক মাতরে 100 বার মাতা লাগে। ওটা লইয়া তুই যেলা চিন্তা কররে বইন, আমি ওলা চিন্তা কররাম। কেউর দোষ নায়, দোষ তো আমার। আমার নিজর পাও নিজে কুড়াল মারছি। সারাটা জীবন ইগুর সাফার আমিও করতাম অইবো। আমি অখন দেখরাম তুমরার উপরে ইগুর প্রভাব পড়বো। ভাই, কিতা করতাম, তুই কছ। আচ্ছা ভাই, তুমি কেনে ই পাগলামিটা করলায়? আর জানি হুনি কেনে একটা বুবা মারি বিয়া করলায়? হয় রে বইন, আমি পাগলামি করছি, এত মারাত্মক পাগলামি করছি, সারা জীবন ইগুর খেসারত আমি দেওয়া লাগবো। ভুল তো আমি করছি, অখন দেখরাম ইগুর প্রায়শ্চিত্ত শুধু আমি নায়, সারাটা ঘরে বহন করতে অইবো। ভাই, তুমি একটা কাজ করো, ভাবিরে তান বাপর বাড়ি দিলাও। না রে বইন, ইটা সম্ভব নায়। মানষর জীবনে বিয়া একবারও করে। আর আমি তো জানিও নি বুবা আমারে বিয়া করছি, তার দোষ কিতা দেখাইমু? তার যে দোষ, যে গুণ, ইটা তো আমি বুঝিয়াউ তারে আমি আমার ঘরো আনছি। এখন ইটা তো যেলা অয় কাবার করতে অইবো রে পুত, বুঝছো না নি? তুমি তাইন তো জানিয়া হুনিয়া রে পুত আনছো আমার ইগুতা বুবা। তুমার যে ভাইয়ে প্রস্তাবটা দিয়া পাঠাইছইন উকিল সাবরে, উকিলর গেছে জানিয়া তাইন আনছইন। তাইন জানইন আমার ফুড়িগুতা বুবা। এখন জানিয়া হুনিয়া রে বাবা তুমি তাইন আনছো, যেলা অয় তো চালাইতে অইবো রে বাবা আমার ফুড়িগুতা। ইটা তো আব্বা আপনে ঠিক কথা কইছইন, আমরা জানি হুনিয়া আনিয়া বুঝিয়াউ আনছি। কিতা করমু না, এর লাগি তো না কিছু মাততাম পাররাম, না কিছু কইতাম পাররাম। আমার আব্বায় কিতা কইরা বুঝছো নি? হ্যাঁ? দেখছো নি আব্বা, প্রমাণ পাইছো নি? মানে কিচ্ছু মাতর লগে, হ্যাঁ, হ্যাঁ, মানে কিচ্ছু তাইন বুঝইন না। ইলা চলে নি আব্বা, কও চাইন? তুমার আব্বায় কইছইন আস্তে আস্তে বুলে ইটা ঠিক অইবো, মানাইয়া চলতাম আর মুখান মুখান কইরা, বুঝছো নি? প্রমাণ পাইরা নি? অখন যদি আমি কইছি ইটা ভাত খাইতাম, হুম। আমার এক গ্লাস পানি দেও, হুম। খালি হুম, হুম লইয়া আমি সংসার করতাম নি আব্বা? ইখান ঠিক কথা কইছইন আব্বা, আমরা জানিয়া হুনিয়া বুঝিয়াউ তো ইটা করছি। না কেউরে দোষ দিতাম পাররাম, না বিচার করতাম পাররাম, না কেউরে কইতাম পাররাম। ভাংছি কাঠল তো খাইতে অইবো অখন। তুমার আব্বায় কিতা কইছইন বুঝছো নি? প্রমাণ পাইছো নি? তান ই শব্দ ছাড়া কুনু শব্দও নাই। তুমার আব্বায় কইছইন, সংসার জীবনো আস্তে আস্তে তুমি ঠিক অইবায়, আস্তে আস্তে তুমি, তুমার কথা আমরা বুঝমু, আমার কথাও তুমি বুঝবায়, আমরার কথাও তুমি বুঝবায়, অখান কইছইন। ইখান তো বুঝছো? ও আব্বা, কই যদি ভাত খাইতাম, কই যদি এক গ্লাস পানি দেও, কই যদি তুমি ভাত খাইছো নি, এই লইয়া আমি সংসার সারাটা জীবন করতাম। কিলা করতাম আপনে কউক্কা? ও বাবা, আমরাও তো সারা জীবন ও হু হু লইয়া রে বাবা কাটাইছি, বুঝছো নি? তুমিও না বাকি জীবনটা ও বেটিগুতারে লইয়া হু হু কইরা কাটাইলাও। এ তারা কিতা করবায় রে পুত, কও চাই। ও বেটা, বাবা পুত, হুনো রে বাবা। ইগুরে ফুরি তনে শিয়ান করছি, আবেরতা তনে বড় করছি রে বাবা। ও হু হু হুনি হুনি, বুঝছো নি? এখন তুমি বাদ বাকি জীবনটা রে বাবা কাটাইলাও ও হু হু হুনি হুনি। আমরা তো রে বাবা তুমার লগে মিছা কুন্তা করছি না রে বাবা। তুমি তো জানি হুনি আনছো। তে আর অলাখান রে বাবা লাইফটা কাটাইলাও। এ তারা কিতা করবায় কও চাইন রে পুত? আব্বা, সংসার কিতা অলা করা যায় নি? হুম হুম করি করি সংসার করি নি, কউক্কা চাইন। জামাই বউ, বউ জামাইর একটা আবদার চাহিদা কাজকর্মর মাঝে দৈনন্দিন জীবনে থাকে না আব্বা? থাকে। তো আমি না, আমি কুনু একটা জিনিস বুঝাইতাম পারমু তানরে, না তাইন আমার একটা জিনিস বুঝাইতা পাররা। না একটা মেহমান আইলে আমি সুন্দর করি আতিথ্যতা করতা পাররা, ভালা মন্দ মাততা পাররা। আচ্ছা মাতউক্কা না, ইশারা ইঙ্গিতে তো আরো তো বুবা অকল আছে না নি আব্বা, ইশারা ইঙ্গিতে মাতে। আছে, তো অখন কিতা করবায় রে পুত, কও চাই, কিতা করতায়, কও চাই বাবা রে। আব্বা, আমি কইতাম দিলাম। কিতা কইতায় চাইরা তুমি? খবরদার কইলাম। আর কুনু সাউন্ডও করবায় না। বুঝছো নি? তে অলক্ষী মাতও মাতবায় না। আমার ফুরির যদি কুনু ক্ষতি অইবো, কেউরে আমি ছাড়তাম নায়। কেউরে ছাড়িয়া দিতাম নায় কইলাম। ইয়াল্লা। ভাবি, ইটা তো মস্ত বড় বিপদো পড়লাম। তুমার বাবার মাত হুনছো নি? তুমার বাবা কিতা মাতছইন হুনছো নি? ও খালি কয়, হুম, হি, এ, হি, হি লইয়া কিতা আমি সংসার করতাম নি? হ্যাঁ, এখন মজা লাগের নি? এখন মজা লাগের নি? আমরা কইছলাম বেলা তো আমরার কথা কাল সাপর লাগান লাগছে। বুবা বেটি বিয়া করতাম। আমি একটু এখন বুবা বেটি বিয়া। আমি যদি কই তুমি কে? কইবো হুম। ও কে? কইবো হুম। আমি কে? জামাইরে কইবো হুম। এই হুম, হুম, উপরে আমার লাইফ তো আল্লাহ চলতো নি। ঠিক আছে, ঠিক না নি? আমি কিতা আল্লাহ, ও আল্লাহ, অত বড় অপরাধ করছি না আমি আপনার দরবারো। জানি হুনি কিতার লাগি আল্লাহ আমার, আল্লাহর তো দোষ নাই। তুমি তো যদি জামাইর লগে দরবার করতায় না, তে আমি ডরাইতাম না। আর ই কামটা আমি করতাম না রে গো। ওই সব দোষ অইছে এখন আমার আর আমার জামাই। তুমার বাপর মাতখান হুনছো নি, কিলা মাতিছইন? রাগ করি যে মাতিছইন, বুঝছো নি তুমি? হ্যাঁ? তুমার বাপে কিতা মাতিছইন, বুঝছো নি? হউ দেখায়, কিচ্ছু জানে না, হউ দেখায়, কিচ্ছু জানে না। এই ঘরো যাগি, ঘরো যাগি। ইয়াল্লা, ইয়াল্লা। তুমি ঘরো যাও। বইয়া নিতাম পারতাম না, আটার বস্তা দিমু, আটার বস্তা। ও, আমি কিতা করতাম? কিতা করতায়? কিতা করবায়? ও যেলান বিয়া করছো, বুবা বেটি অলান হু হু হুনি হুনি লাইফ কাটাইবা, আর কিচ্ছু করার নাই কেনে? আও। আমরারে ফালাইছো না এক জ্বালার মাঝে। আমরা তো মাততাম পারি, একজন আরেকজনর কথা বুঝতাম পারি। এখন তুমি কিতা করবায়? খালি কইবে না, হু, হু, আর অখান হুনবায়। ই বিপদটা তো তুমিতাইন আনাইলায়, বিশেষ করি তুমি আনাইলায়। ভাইসাবর লগে যেন দরবারটা করতায় না। ও যে বেলাইয়া দিতা ইগুনতেরে, আনিয়াও দলা করি রাখি দেও। আমি বেলাইতাম নি সব? দিমুনে। আচ্ছা, একটা জিনিস বুঝলাম না। কিতা? তারা বিয়া করার পর তো দেখা যায় তুমি দরবার উরবার ছাড়ি দিলায়, বড় নিরাই অইছে। কিতা দরবার করতাম আর কিতা চিল্লাইতাম? তুমার ছোট ভাইয়ে বিয়া করার পর থাকি বাড়ি থাকি হাসি খুশি যেতা আছিল সব গেছে গিয়া। আমার এখন আর কুনতা ভালা লাগে না। আচ্ছা, না, ভাই, মানষে বিয়া করতে অইলে দেখে একটা স্মার্ট, শিক্ষিত, পরিচয় লইয়া মাত করা যায়। আর হে বিয়া করলো কিতা? ইচ্ছা করি বিয়া করলো বুড়া বেটি। ওটা অইলো না, মনটা একবার কিলা লাগে না, মন মরা, মন মরা থাকে। কত আশা করিয়া কই ছোট ভাইসাবরে বিয়া করাইমু, দেওরর বউ আইবো, জালর লগে হাসি খুশি থাকমু, মজা করমু, গফ করমু। অইছে, ভালা করি তুমার ভাইয়ে আমারে জাল আনিয়া দিছইন, আমারে গফ করবার লাগি। আমারে মন মতো বউ আনিয়া দিছইন। ইটা তো তুমি করাই লইলায়, মাতলে তো কইবায় মাতিলিছি, মন বেজার করি ফালাইলিবে। তুমি যে ডেইলি সকালে উঠিয়াউ না আল্লাহ না বিল্লাহ কুনু মাত নাই, উঠিয়াউ লাগাই দিলায় আমার লগে দরবার। ওটা দরবার দেখতে দেখতে, খেচখেচি হুনতে হুনতে নাইনি, তার একটা বেয়াঙ্গাত লাগি গেছে, ডর বুকুত লাগি গেছে। ও হে সিদ্ধান্ত নিছে যে বুবা বেটি বিয়া করিলাই, বুবা বেটি বিয়া করলে আর মাতলো না, আর দরবারও করলো না, তর্ক করলো না। ওর লাগি তো সিদ্ধান্তটা হেও নিল, তুমার অবস্থা দেখে। অয়, অয়। এখন তো সব দোষ আমার। খালি আমার দোষ খানো দেখবায়। কেনে, তুমি দরবার করছো না? আল্লাহ, দরবার করতাম না কেনে? তো তুমি যেলা মাতাইছো, আমি ওলা মাতিছি। তুমার কথার উত্তর দিছি। আস্তে মাতলে আস্তে জোরে ওটারও দরবার কয়। কথার উত্তর দিছো, ওটারও দরবার কয়। খালি আমারটাও দেখিলাও ফট করিয়া। ফট করিয়া আমার বায় আঙ্গুল দিলাও। তুমার ভাইয়র আসল কথা অইছে মাথা সমস্যা। নাইলে কেনে বুবা বেটি বিয়া করতো, কুনু মাইনষে জানে না বুবা বিয়া করে। ইখান আমারে কইছো, কইছো, ভালা কথা। তুমার গেছে থাকি দি। কিন্তু আমার ভাইয়ে যেন ই কথাখান হুনে না, যে তার মাথার সমস্যা। একটা শিক্ষিত মানুষে, একটা সামাজিক মানুষে, আর তুমি কইরায় তার মাথার দোষ। তার মাথার দোষ না, মাথার দোষ ধরাইছো তুমি আর আমি ধরাইছি। ও জোরে যদি হাউকাইতাম না, চিল্লাইতাম না, দরবার করতাম না, তে সিদ্ধান্তটা নেয় না যে বুবা বেটি বিয়া করবো। আচ্ছা, আচ্ছা, তুমার ভাই লইয়া আর আমি মাতরাম না, তুমার ভাই বউ লইয়াও মাতরাম না, আমার কামগুন করিলাই, লাকড়িগুন না হুকাইলে পরে আবার রান্দার সময় ধুমা ধুমা অইবো আমার। একটা কথা কই। কিতা? সবটা বাদে দেখো, তুমি বড় ভাইর বউ, আর আমি অইলাম গিয়া বড় ভাই। একটা অসুবিধা অইতে পারে, কষ্ট অইতে পারে, বেঙ্গাল অইতে পারে, কারণ বেচারি তো মাতটা বুঝে না। আমরা বুঝাইতে একটু কষ্ট অয়, একটু সুন্দর করি চলি দিয়ে লইয়া গেলা, নিজের মতো করি আসি। তুমারও কিন্তু কম দোষ নাই, বুঝছো নি? ভাইয়ে কইলো বুবা ফুড়ি বিয়া করতো, তুমিও ফট করি বুবা এগু পছন্দ করাইলিলায়, করাইয়া বিয়া করাইয়া দিলাইলায়। আল্লাহ, ভাইরে বুঝাই বুঝাইয়া মাত কথা ওলা একটা ফুড়ি আনতে পারলায় না। ই যে বুবা বেটি আনছো, না হে বুঝে কথা, না আমরা বুঝি। আল্লাহ মালিক, কেনে খালি উল্টা উল্টা মাত মাতো কও চাই তুমি। আমার ছোট ভাই, তার ইচ্ছা হে বুবা বেটি বিয়া করতো, হে জীবন কাটাইতো, জীবন সংসার হে গড়তো, তার ইচ্ছারে আমি একটা প্রাধান্য দিছি। আমি তো ইনো ব্যতিক্রমী কিচ্ছু করছি, আমি জোরও তো করছি না। আমার ভাইয়ে কইছে বুবা বেটি বিয়া করতো, আমি ওখানেও কইছি যে আচ্ছা রে ভাই ঠিক আছে, কইয়া তো তার কথায় রাজি অইয়া গেলাম। ইনো আমার কি দোষ তুমি কও চাই? দোষ তো আমারও, আর কেউর তো আমি দোষ দিতাম পারতাম না। আচ্ছা তুমি কও চাই, এই যে বাড়িত আইছো মান থাকি, না আমি তুমার মাত বুঝি, না তুমি আমার মাত বুঝো। তুমি একটা কথা কও, ইলা কিতা আমরা সারাটা জীবন যাইতো নি? ও আবার কয় হু হু, আবার একই কথা কয় হু হু। তুমি যদি না আইজকে আমারে অন্তত পক্ষে কিচ্ছু বুঝাইতায় না পারো, ওই যে বাপর বাড়ি লইয়া যাইমু, আর জামাই বাড়ির মুখ দেখতায়, তুই জামাই। ওখানো তুমি বুঝছো না নি? আর কিতা কইলে তুমি বুঝবায়? ভাই ভাবি দরবার করতাম, মাইনষে হুনতো। অখন আমি তুমার লগে চিল্লাই চিল্লাই মাততাম নি, মাইনষে হুনতো নি? অউ কারণে বুবা মেয়ে বিয়া করতাম। ইটা, আচ্ছা, ইটা আমার অপরাধ নি? অর্থাৎ ইটা আমার অপরাধ নি? আমার অপরাধ নি ওটা? আমি কিতা কইছি বুঝছো নি? অউ দুই ভাষাও জানো। কুনু মাত নাই। তুমার বাপর বাড়ি লইয়া যাইমু। তুমি তুমার বাপরে কইবায় যে বাপ, আর জামাই বাড়ি যাইতাম নায়। বুঝছো? আমি কিতা কইছি বুঝছো নি? তুমারে লইয়া আর সংসার অইতো নায়। আমার লাইফ তেনা তেনা। আও, বাপর বাড়ি যাইবা, জীবন যাইতাম। আবার হুম মারিস না। ভাবি, আমি যাইতাম বাপর বাড়ি, আজকে তো যাওয়ার ডেট। যাও, একটু তাড়াতাড়ি আইও। না, তাড়াতাড়ি আইতো কিতা? বিকালে খাইয়া আইও একবারে বাপ। আমি একলা আইমু, আমি কেউরে আনতাম পারতাম নায়। কিতা মাতে? বিয়া কিতা একটা ফুতর খেলা নি? যে একলা আইমু আর তাইরে কিতা? ভাবি, ঘরর সবটি মানষরে অসুস্থ এবং পাগল বানাইয়া ছাড়ি দিবো, যদি কেউ ঘরো থাকে। আমি ভুল করছি, আমি বিয়াত রাজি আছলাম না। এরপরে একটা শর্ত দিছলাম যে বুবা মাই বিয়া করমু, আপনে রেডি করিয়া বুবা মাই আমারে রেডি ব্যবস্থা করি দিছইন। আমি কেউরে দোষারোপ করলাম না। অখন যদি আমারে বাঁচাইতা চাও, তাইলে একটা আমার শেষ সিদ্ধান্ত। আমি যে বাপর বাড়ি আনিয়া দিমু, আর আনতাম নায়। ইটা তোমার শেষ সিদ্ধান্ত? হ্যাঁ? কে মাতলো? কে মাতলো, ভাবি? ভাইসাব? ভাইসাব, ভাবি, কে মাতলো? আমি। ভাইসাব, কে মাতলো? কে মাতলো? কান্দাত থাকি হুনছো নি কে মাতছে? কে মাতছে? তোমার বউয়ে মাতিছে। হ্যাঁ? তাই মাততে পারে নি? তাই কিতা বুবা না নি? মাতাও না। ও বইন, তুই মাততে পারোস নি? তুমি কিতা কইলে? কইছি, আমারে আমার বাপর বাড়ি নিয়া দিয়াও। আমি আর তোমার ইনো থাকতে রাজি নায়। ও ভাইসাব, ইতা কিতা কয়? ইনো তাইর দোষ কিতা? নিয়া দিলাইতে চাইরে, নিয়া দিলা, সমস্যা কিতা? হুনলায় নি? তুমি ইখান হুনলায় না নি? তাই যে মাতে? হুনছি তো। হুনছো? হ্যাঁ, হুনছি। কোনো রিয়াক্ট নাই, কিচ্ছু নাই। বুবা ফুড়ি রাখতা মাতে, তুমি জানি, জানি। তাই যে মাততে পারে কেন আমি জানি। তুমি জানো? হ্যাঁ। তুমি জানো তে আমরারে কইলায় না কেনে? অতদিন থাকি অশান্তি কিতা লাগি দেওয়াইলায়? আচ্ছা, তুমি জানো তে আমরারে আগে জানাইলায় না কেনে? কইলায় না কিতা লাগি? কইছি না, ইনো কারণ আছে। কিতা কারণ? কারণ অইলো গিয়া, বিয়াত রাজি অয় না। আমি যেমন তালে খাস অইলাম, এমন তালে তুমিও খাস অইলায়। কত রিকোয়েস্ট করলাম, বিয়াত রাজি অও, বিয়াত রাজি অও। বিয়াত রাজি অইলো তো কিতা, একটা শর্ত দিলো, তারে বুবা বউ আইনা দিতাম। আমার কিতা মাথার সমস্যা নি যে আমার ভাইরে আমি বুবা বউ আইনা দিমু? কিন্তু আমি বউ আইনা দিছি ঠিকউ, কিন্তু বুবার অভিনয় করাই দিলাম। যে বুবা বউ লইয়া করা সংসার করা কিলাখান কষ্ট, এবার টের পাউক্কা। হই, সাধ মিলছে নি বুবা বউ লইয়া সংসার করা? কিন্তু এখন তো আমার ভাইর ইচ্ছা অর যে বউয়ে মাততো, মাতিছে নি? বউয়ে তো ঠিকউ মাতিছে। মাতাও, আরো মাতাও, বিশ্বাস না অইলে। বড় ভাইসাব, আপনে ঠিক বড় ভাইর কাম করছইন। আমি একটা ভুল করছিলাম, আমার ভুলর লগে যদি তুমি অলা রাজি অই যিতায়, তে তো সারা জীবন বুবা বউ লইয়া আমি সংসার করা লাগলো অনে, আর সারাটা জীবন সবরে অশান্তিত রাখলাম অনে। অখন কিতা আমি যাইতাম কি না? ও সোনা বইন রে, অতদিন বাদে আমার ছোট ভাইর বউয়ে আসিয়া মাতে, আর আমরা বুলে কইতাম আমরার ভাই বউ যাইতো গিয়া। আমি কত আশা করছি আমার দেওরে বিয়া করবো, আমার জালর লগে আমি কত হাসি খুশি মাতমু, কত মজা করমু। আমরার সংসারে রে বইন মনে করছি তুই বুবা, হাসি খুশি গেছে গিয়া। কই শেষ পর্যন্ত দেওরে বিয়া করাইলাম বুবা বউ। এখন তো তুই মাতছস, আমরার সংসার হাসি খুশি ফিরি আইছে। তুই কই যাইতে? কি?